สวัสดีค่ะ มาพ้อกับสาวเดือนอีกแล้วจ้ะ มื้อนี้สาวเดือนได้ตำซั่วกุ้งสุก ตำซั่วกุ้งสุก เผ็ดๆ จ้ะ แต่บ่เผ็ดปานใดนะ สีสันจัดจ้านนะจ๊ะ ได้ผักสลัดแล้วก็ได้ผักบุ้งมาแกล้มจ้า มาจ้ะ มากินตำซั่วนำสาวเดือนจ้ะ ข้าวปุ้น ตัวนี้ใหญ่จ้ะ เส้นข้าวปุ้นแตกไปแล้ว เลอะเทอะมาแล้วจ้ะ เส้นข้าวปุ้นมันขาด แพ็คคู่เลยจ้ะมื้อนี้ พลาดบ่อยู่ น้ำข้าวปุ้นบ่มี น้ำมันอยู่ข้างหัว เป็นไดสมอยากบ่ สุดยอด แซ่บคัก สองนิ้วบ่พอ ใส่สามนิ้วเลยจ้ะ หยุม คำโปมๆ เลยจ้ะ แซ่บมากพี่น้อง โอเคจ้ะพี่น้อง สาวเดือนขอฝากคลิปนี้นำเด้อค่ะ ฝากเป็นกำลังใจให้สาวเดือนนำเด้อค่ะ ขอบคุณค่ะ